pressão. Mina linda, perigosa, rouba meu coração. Vai quicando, vai jogando, não perde a razão. No batidão, só por tentação. Ela dança, ela sabe o baile. Menina querida. Hello， 各位大家好，我係小慧師啊。咁我哋今日咧會玩一玩呢一個將軍澳線嘅 C train 咧，由調景嶺至到寶林啦。咁咧，我哋咧就睇下啦，我係第一次同大家玩呢個嘅，一陣啦。算咁樣咯。咁咧，而家係57啦，我57，就喺度瞓緊覺。我而家就揀C train咧，我嘅愛車咧就係 A391、A392、067，只得3個字啊。係啊，2871啦，不如就好啦 ，enter 啊我哋。C train 嘅將軍澳線版本咧，而家咧就已經冇晒啦，已經。2023年咧應該仲有。喺荃灣線已經冇咗。咪 C train 下面有個掣，唔知咩嚟。調景嶺。嗱，前面呢度咧，呢個咧壞咗。下一站調景嶺，下一站調景嶺。Next station 調景嶺。下一站調景嶺，下一站調景嶺。Next station 調景嶺。哦。請問靠近車門，請不要靠近入門。Please stand back on the train doors。好啊，3個我哋準備出車去將軍澳。大家睇下啦，我哋咧就體驗翻呢隻遊戲咧都唔耐噶啦，都唔算都好耐都冇體驗過呢隻啦。下一站將軍澳，下一站將軍澳。Next station 將軍澳。本班列車以寶林為尾站，往康城嘅乘客請喺將軍澳站轉車。本班列車的終點站是寶林，前往康城的乘客請在將軍澳站換乘列車。Passengers have their mark should change trains at 將軍澳。乘客可以轉乘往康城列車，乘客可以換乘好啦，我哋到康城的列車。到將軍澳啦。快少少。都 OK， 停得唔算差。頭先係調景嶺啦，勁鬼死窄啊！佢呢個咧冇壞到嘅，
佢有寫住咗將軍澳啦。請問靠近車門，請不要靠近木門。Please stand back from the platform door. 個 C train 咧其實都幾型，好衰。我而家就去坑口先，睇下佢呢個嘢都保留。下一站坑口，左邊嘅車門將會打開。下一站坑口，左邊嘅車門將會打開。呢個咧係 K train 嗰啲廣播，通常 C train 嗰啲廣播都好舊。呢個喇叭都有整埋出嚟喎，好特別啊！會唔會因為阿 Cool 中意 C train 而整個喇叭出嚟？佢就仔細咁樣，佢就應該係仔細咁樣整一個喇叭俾佢。請小心月台的空隙。Please mind the gap. 係啦，呢個時間比較耐。部分車門不會打開，請使用其他車門落車。部分車門不會打開，請從其他車門下車。Some doors will not open. Please use other doors. 請靠近車門，請不要靠近車門。Please stand back from the 列車服務受阻，敬請原諒。有啊，車個廣播。受阻，請見諒。呢個 We 廣播。 apologize for the delay. 列車延去最後一個站啊，寶林站即係將軍澳線同埋觀塘線一條路軌嘅啫。下一站寶林，左邊嘅車門將會打開。下一站寶林，左邊嘅車門將會打開。Next station 寶林，doors will open on the left。哇！壞咗啊個嘢，壞咗啊！嚟呢度有個 challenge。寶林，呢個係將軍澳線嘅尾站，多謝乘搭港鐵。寶林，這是將軍澳線的終點站，謝謝乘搭港鐵。寶林，end of the 將軍澳 line. Thank you for travelling on the MTR. 我試下模仿一下大個仔揸港鐵先。成功咗！哎呀！007啊，006啊，救命啊！好啦，今集呢嘅將軍澳線 C train 嘅駕駛人
嘅駕駛咧，就同大家體驗完畢啦。咁咧我哋咧就0分鐘嘅延遲啦，就準時啦。我哋咧就希望大家鍾意呢一架 C-Train 啦。咁如果咧大家想搭將軍澳線嗰個 Q-Train 咧，大概要等11到12格嘅。我而家就收佢返廠啦，因為佢係屬觀塘線嘅。好啦，咁我哋下次再見啦，拜拜。